ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน บ่ว่าต้านตังหลายตี้จะอยู่แห่งหนตำบลใด เมื่อเปิดสถานีวิทยุแห่งนี้ ได้ยินได้ฟังอยู่ ก็จะขอรายงานตั๋วกั๋นสักหน่อย สำหรับค่ำคืนวันนี้ อาตมาภาพ พระครูปฏิภาณธรรมทิน หรือตี้ฮู้จักกั๋นในนาม ตุ๊ลุงดอย ตุ๊ลุงดอย นิวาสถาน อาวาส ตี้อยู่ตี้อาศัยของตุ๊ลุงดอย คือวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดพระธาตุม่อนจอมผ่อ ก็เป๋นหนึ่งในพระธาตุเก้าจอมของจังหวัดเชียงราย เป๋นตี้แอ่ว ตี้ศึกษา ตี้ไหว้แสวงบุญของผู้มีบุญ เป๋นตี้เติมบุญ เติมบารมีของผู้มีบุญตังหลาย บ่ว่าจะบุญนักบุญน้อย บุญใหญ่บุญหลวง บุญตุ้ย บุญผอม ก็มาแสวงบุญกั๋น ไหว้สาพระธาตุเก้าจอม ฤดูนี้ก็เป๋นฤดูออกแล้ง ออกแล้งแห้งไข่ ปากั๋นไปไหว้ไปสากั๋น เกาะกุ่มลุมลากั๋น สัก 9 คน 10 คน ก็ไปจวนรถตู้เหียสักคันนึ่ง จ้างเขามาส่ง ไปพระธาตุเก้าจอม นะ หมู่รถโชเฟอร์ รถตู้ตังหลายเขาฮู้ เนาะ เขาฮู้ บ่าเดี่ยวนี้ ข่าวคราวมันกระจายไปทั่วละ เพราะว่าพระธาตุเก้าจอมนี่ ได้ดำเนินงานไหว้สาพระธาตุมา เป๋นเวลากี่ปี๋ละ ญาติโยมตังหลาย ตั้งแต่ปี๋ พ.ศ. 2547 โอ้ มาจ๋นเถิงบ่าเดี่ยวนี้นะ 2547 ปากั๋นไปไหว้พระธาตุเก้าจอมกั๋น ตั้งแต่เมื่ออั้นเป๋นต้นมา จ๋นเถิงเวลานี้ ก็เป๋นเวลาหลายขวบหลายปี๋ เพราะฉะนั้นโชเฟอร์ตังหลายเขาย่อมจะฮู้เนาะ เขาย่อมจะฮู้ว่าพระธาตุเก้าจอมอยู่ตี้ไหน เพราะฉะนั้นก็ญาติโยม ปากั๋นไปไหว้เหียเน่อ ไปเติมบุญเหีย ต่อบุญเติมบุญ บุญเฮาบางทีมันขี้เปี้ยขี้จ๋อยไปแล้วลูก บุญขี้เปี้ยขี้จ๋อย บุญผอมเนาะ บุญผอมก็เติมบุญมันไป ไหว้สา เติมบุญ เติมบุญ พระธาตุเก้าจอม ไปไหว้ตี้พระธาตุเก้าจอม แสวงบุญกั๋นไป อันนี้ก็ เนี่ย ตี้วัดตี้ตุ๊ลุงอยู่นี่ ก็คือวัดพระธาตุม่อนจอมผ่อ อยู่ตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันนี้ คืนวันนี้เป๋นคืนวันจันทร์ คืนวันจันทร์ วันจันทร์ตี้เท่าไหร่ ตี้ 21 วันจันทร์ตี้ 21 วันนี้ก็มีกิจกรรม โอ้ หลายตี้หลายแห่งเน่อ อ๋อ วันจันทร์ เดี๋ยวผ่อปฏิทินก่อน เดือนเมษายน วันจันทร์ตี้ 21 เดือน 7 เดือน 7 เหนือ เดือน 7 เหนือ แรม 9 ค่ำ โอ้ วันนี้เดือน 7 เหนือแฮม 9 ค่ำแล้วเน่อ พร่ำว่าเป๋นวันจันทร์ตี้ 21 ก็นึกว่าบ่ตันได้มาปบปะกับศรัทธาญาติโยมเหียก้าอี้นะ สถานีวิทยุต่างๆ ในภาคเหนือตอนบนนี้ โดยทีมงานของคุณโยมดารุณี สถานีดารุณี หลายตี้หลายแห่งหลายอำเภอหลายจังหวัดเนาะ ก็บ่ลังว่าจะเงียบเหงาเหียก้านะ สถานีแม่ขจารโมเดิร์นเรดิโอ บ่ลังจะเงียบเหงาเหียก้านะ โดยเฉพาะภาคเมื่อค่ำนี่ เมื่อค่ำยามแลงนี่ สถานีแม่ขจารโมเดิร์นเรดิโอ ก็ได้รับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ตั้งแต่เวลา 6 โมงเมื่อแลง จ๋นกระทั่งเถิงตะกี้นี่ 2 ทุ่ม พอจาก 2 ทุ่มไปก็ฮับต่อแถม ไปจ๋นเถิงปู๊น 4 ทุ่ม เพราะฉะนั้นเฮาจะอยู่ตวยกั๋นนี่ ตั้งแต่บ่าเดี่ยวนี้ไปจ๋นเถิง 4 ทุ่มเน่อ ก็ใผยังมาฟั่งโทรมาหยัง แจ้งมาก็ ฮัลโหล ใผ น้องเบี้ยวครับ ฟังไอ้ล้อคลื่นลำปางครับ ไอ้ลำปาง อ๋อ ดารุณีกะ ครับ เอา ขอบคุณหลายเน่อ ลำปางก็มี เมืองแป้ เมืองน่านเนาะ พะเยานะ พะเยาก็มี คืนวันนี้รับทุกคืนน่ะ ทุกคืนได้รับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา นำมาเป๋นกู้เป๋นกิม เป๋นเพื่อนคนหลับเดิ็กตวยกั๋น โดยเฉพาะอย่างยิ่งก็คนเฒ่าคนแก่เฮา ค่ำๆ คืนๆ จะหลับเจ๊าๆ มันก็ยังบ่ใค่หลับเตื้อ ก็ไม่เป๋นไร เปิดวิทยุฟังผ่อ บางเตื้อก็อาจจะเก็บเล็กผสมน้อย ได้สิ่งละอันพันละน้อยไป ก็เป๋นกำไร เป๋นกำไรของชีวิต เป๋นกำไรตี้ได้เปิดเครื่องรับฟัง ขออนุโมทนา ขอบคุณขอบใจ๋กับสถานีวิทยุทุกตี้ทุกแห่งเน่อ ขอหื้อภารกิจเจริญก้าวหน้ายิ่งๆ ขึ้นไป จะก๊าจะขายประชาสัมพันธ์โฆษณาอันใด ก็ขอหื้อได้ขายได้ก๊าได้กำไรจากสิ่งนั้นนักๆ เหมือนกับป้ออุ๊ยแม่อุ๊ยเปิ้นได้กำไรชีวิต กำไรชีวิตได้จากก๋านฟัง โอ้ บางคนนี่เถิงกับเปลี่ยนวิถีชีวิตไปเลย ฮัลโหล ฮัลโหล เออ ว่าใด อ๋อ นมัสการเจ้า แม่เสาแก้ว คำแก้ว ตำบลดอยงาม หายไปจากเมิน แล้วฟังก่อบ่าเดี่ยวนี้ ฟังเจ้า ถ้าฟังไปฟังโทรมาเต๊อะก่ะ อ๋อ ขอโทษครับ เออ นั่นน่ะ เปิ้นก่ำลังจัดรายก๋านโทรเข้ามา ถ้ามันบ่มีเหตุขัดข้องอะหยังไม่ต้องโทร เถิงจะมีเหตุขัดข้อง สถานีมันดับไปกา มันบ่ได้ยินกาอี้นะ อันนี้ก็หื้อโทรไปตี้สถานีของเปิ้นเน่อ เออ โทรไปตี้สถานีท้องถิ่นตี้เกยฟังน่ะ เฮาฟังสถานีไหน ก็พยายามฟังเปิ้น ฟังตึงรายก๋านตุ๊เจ้า ฟังตึงรายก๋านตี้เปิ้นประชาสัมพันธ์ เพราะว่าเฮาจะได้ฮู้เบอร์โทรของเปิ้น ตางสถานี อย่างสถานีดอยหมอกเรดิโอเนี่ย อันนี้เฮาก็จะได้ฮู้ว่าดอยหมอกเรดิโอนี่มีเบอร์โทรศัพท์ประจ๋ำสถานีเปิ้นคือเบอร์หยังเนี่ยเนาะ แล้วถ้าเกิดว่าสถานีมันดับไป เฮาก็จะได้โทรไปหาเปิ้น ถ้าสถานีตี้ไหนตี้เฮาได้ฟังอยู่ เพราะฉะนั้นต้องฟังตวยพ่อง หมดเวลาของตุ๊เจ้าแล้วก็ฟังไปสะบึดสะกำ เมื่อวี่เมื่อวันบ่ได้ไปตี้ไหนก็เปิดฟังสถานีเปิ้น เพื่อเฮาจะได้ฟังเอาเบอร์โทรศัพท์ของเปิ้น แล้วก็จะได้แจ้งหื้อเปิ้นเวลามีเหตุขัดข้องนี่นะ เออ อันนี้บอกกล่าวหื้อกั๋นได้รับทราบเนาะ อย่างบ่าเดี่ยวนี้ ตี้ตุ๊ลุงก่ำลังออกอากาศอยู่นี่ หรือว่าตุ๊เจ้าต๋นใดก็แล้วแต่ตี้เปิ้นก่ำลังออกอากาศอยู่ ถ้าสถานีมันดับไป ถ้าจะโทรมาหาตุ๊ลุง โทรมาหาตุ๊เจ้า ตุ๊เจ้าเปิ้นก็บ่ฮู้นี่ ว่าสถานีเปิ้นเบอร์หยังเนี่ยเนาะ เออ เพราะฉะนั้นคนฟังต้องฮู้ ฮู้ไว้เหียก็ดี ฮู้ไว้ใส่บ่า เออ ฮู้ไว้ใจ้ว่า ใส่บ่าแบกหาม มันบ่หนัก บ่หนักบ่หน่องหยัง เบอร์โทรของเปิ้นจ๋ำไว้ เออ เผื่อมีปัญหา หรือว่าต้องการอะไร สินค้าอะไร จากรายการตี้เปิ้นโฆษณา ก็ติดต่อกับเบอร์นั้นได้เลย อี้นะ เนาะ อันนี้ก็บอกหื้อกั๋นได้รับทราบ แล้วก็เวลาตี้ตุ๊เจ้าเปิ้นก่ำลังอู้ จะเป๋นเรื่องเป๋นราวอยู่เนี่ย อันนี้จะไปโทรไปหาเปิ้น เออ เฮาฟังวิทยุอยู่ เปิ้นก่ำลังอู้ ก่ำลังเดินเรื่อง บางทีก่ำลังจะเจาะหัวเรื่อง จะตั้งต้นว่าจะอู้เรื่องนี้ หันก่อเนาะ ก่ำลังอู้ไปได้สักสองสามบรรทัด โทรศัพท์มาหั้นแล้ว บ่ฮับเน่อ ก็บ่ฮู้ว่าจะมีเหตุร้ายประก๋านใด ถ้าฮับก็บอกว่า ฟังอยู่เน่อ ชัดเจนดี มันบ่ใจ้เวลาตี้จะมาทดสอบก๋านได้ยินได้ฟัง ถ้าหากว่าเฮาตั้งใจ๋ฟังแล้วเฮาก็จะเข้าใจ๋ เข้าใจ๋ในเนื้อหาของก๋านเผยแผ่เนาะ เข้าใจ๋ในวิธีก๋าน เพราะฉะนั้นก็ไปฟั่งโทรเต๊อะ บ่ถ้ากั๋วบ่ได้โทร เปิ้นตึงเปิดโอกาสปู๊นต๋อนท้ายๆ รายก๋าน เปิ้นก็จะได้ทดสอบว่ามีใผฟังอยู่ตี้ไหน ฟังชัดเจนดีก่อ สถานีอะหยัง เนี่ยเนาะ อยู่สถานีนั้นจื้อว่าอะหยัง เนี่ย อย่างตางพะเยาเนี่ย สถานีคนรักพะเยาเจ้าข้า สถานีตางลำปางก็ สถานีลำปาง ลืมจื้อไปเหีย สถานีตางเจียงใหม่นี่ ตางเจียงใหม่นี่มีหลายสถานี แม่วางเรดิโอกา ห้วยตองสักกา เนาะ สุดไปตางลำปูนปู๊น ก็มีหลายสถานี แม่น แม่น แม่นอีหลี ก็ เอ้า ไม่เป็นไร ไม่รู้ย่อมไม่ผิด ไม่รู้ย่อมไม่ผิด ถ้ารู้แล้วยังขืนทำลงอยู่ โดนไม้แส้แตบ เนาะ โดนไม้แส้แตบ แต่ถ้าไม่รู้ก็ถือว่าไม่รู้อะเนาะ ไม่เป็นไร ว่ากั๋นเถิงไหน ยังบ่ได้เข้าเรื่องเข้าราวเตื้อ คืนวันนี้จะมาทบทวน ทบทวนความจ๋ำ ทบทวนเรื่องราวต่างๆ ตี้เกยได้บอกได้ปั๋นหื้อกั๋นไป ก็บ่ใจ้อื่นไก๋หยังอะเนาะ ก็เกี่ยวกับก๋านดำเนินชีวิต ถ้าเฮามีความเข้าอกเข้าใจ๋แล้วมันก็โล่งก็สบาย ก็เหมือนกับเฮาจะเยียะอะหยังสักอย่างนึ่งเนี่ย ถ้าเฮามีความเข้าใจ๋แล้วเฮาทำลงไปนี่ มันม่วนดี มันสำเร็จไปเป๋นขั้น เป๋นขั้น เป๋นขั้น บ่ว่าจะเป๋นงานหัตถกรรม งานฝีมือ งานเกษตรเนาะ งานเย็บปักถักร้อย ถ้าเฮาบ่เข้าใจ๋เนี่ย เวลาเฮาลงมือทำลงไปนี่ ก็มันบ่เข้าใจ๋ บ่ฮู้จะไปเริ่มต้นตี้ไหน อย่างหมู่ตัดผ้าเองนะเนาะ เย็บปักถักร้อย ตัดผ้า ตัดหยังนี่ เปิ้นบอกว่าขอตัดถุงปากฮูดหื้อแก่นเน่อ อี้นะ เอาผ้ายื่นมาหื้อผืน แม่ยับตวย เอาเข็มหื้อตวยอะ หรือบางอันก็เอาจักรหื้ออะ ก็บ่ฮู้จะเริ่มต้นอย่างใดอะ ก็เพราะว่ามันบ่เกยอะ แล้วบ่ได้ยินใผบอกกำเตื้อ ใค่ตัด ใค่เยียะจ้าง แต่บ่เกยเยียะ บ่เกยทำ บ่เกยไปผ่อไปหัน มันก็เยียะบ่จ้าง ทำบ่จ้าง ก็หนักอกหนักใจ๋ ถ้าทำบ่ได้โดนโต้ษนะ เนี่ยเนาะ ถ้าทำได้แล้วมีรางวัลนะ บ่ เอาผ้ามาหื้อเฮาผืน ฝ่ายบ่ปอเอาเข็มมาหื้อ เอาด้ายมาหื้อ เผลอๆ เอา หนักไปกว่านั้น เอาจักรมาหื้อแถมหลัง เอ้า แป๋งถุงหื้อกำเน่ออี้นะ อ้าว จะไปเยียะจาใดแป๋งนี่ ก็เนี่ย คือมันบ่เข้าใจ๋ ก็เลยเกิดความหนักใจ๋ ก๋านใจ๊จีวิตของเฮาก็เหมือนกั๋น ถ้าเฮาบ่เข้าใจ๋เถิงธรรมชาติ ตี้เปิ้นเรียกว่าสภาวะธรรม ถ้าเฮาบ่เข้าใจ๋เฮาก็หนัก อยู่กั๋นอย่างหนักหนัก หนักอกหนักใจ๋ เป๋นกำกึ๊ด เป๋นกำกึ๊ด เปิ้นบอกว่าทำบุญก่ะ มันจะได้เบาอกเบาใจ๋ เออ ก็ทำบุญเยียะจาใดอ่ะ เนี่ย เนี่ย ก็เหมือนกับว่า ใค่ได้ถุง หยิบถุงบ่าจ้าง เปิ้นเอาผ้าหื้อ เอาเข็มหื้อ เอาจักรหื้อ ซ้ำฮ้ายเนาะ จะไปย่ำอย่างใดนั่นจักร ก๋านย่ำจักรนี่มันจะย่อยๆ เหมือนกั๋นน่ะ ถ้าย่ำบ่าจ้างนี่ก็ปิ๊กไปปิ๊กมาหั้นน่ะ อย่างกับขี่รถถีบน่ะ ถ้าปั่นบ่าจ้างมันก็ตึงปั่นไปตางหน้า เดี๋ยวก็จะลู่ถอยมาตางหลัง ถ้าปั่นจ้างแล้วมันก็ง่าย ก๋านดำเนินจีวิตของเฮาก็เหมือนกั๋น ดำเนินจีวิตมาตั้งแต่เล็กแต่น้อย ตั้งแต่วัยสรุ่น ปอตี้จะฮู้กำคน ก็เมื่อเฮายังหนุ่มยังน้อย เฮายังเด็กอยู่นั้น เฮาก็อาศัยเปิ้น อาศัยคุณพ่อคุณแม่ อาศัยคุณผู้มีอุปการะคุณตังหลาย ได้เลี้ยงดู ได้อุ้มชู หื้อเฮามีจีวิตความเป๋นอยู่ แต่พอใหญ่ขึ้นมาทีนี้ก็เริ่มปลีกตั๋วออกไป ก๋านใจ๊จีวิตอะหยังต่างๆ ก็จะต้องดำเนินไปต๋ามกระแส ต๋ามวิถีตางของโลก ของจาวโลก เปิ้นเยียะกั๋นอย่างใด เฮาทำ เฮาเยียะอย่างใด อันนั้นก็ใผมีความถนัด มีความจ้างตางด้านใด ก็ไปดำเนินก๋านตางด้านนั้น ไปอยู่อย่างอี้ อันนี้ก๋านดำเนินจีวิตแบบตี้ว่าธรรมชาติ หรือว่าแบบสัญชาตญาณ ขอสุมาอภัย เสียงหยุดไปกำ ก็บ่ใจ้หยุดหยังอะ หยุด I love you มันเอาร่างก๋ายไปใจ๊มัน มันก็เกิดปัญหาขึ้นมานิดๆ หน่อยๆ ต๋ามธรรมชาติของมัน เนี่ย เฮาจะได้เข้าใจ๋ธรรมชาติ ร่างก๋าย จิตใจ๋มันต้องสัมพันธ์กั๋น ถ้ามันบ่สัมพันธ์กั๋นแล้ว มันก็อยู่ตวยกั๋นยาก มันก็ ร่างก๋ายกับจิตใจ๋ต้องสัมพันธ์กั๋น เฮาต้องฮู้มัน ฮู้มัน มันก็ฮู้เฮา เฮาก็ฮู้มัน เฮาก็อยู่ตวยกั๋นได้ ถ้าร่างก๋ายมันเป๋นจาใดจานึ่งไป ไปต๋ามวิถีของมันอะ เพราะร่างก๋ายนี่มันประกอบไปโดยดินน้ำลมไฟเนาะ เนาะ ดินน้ำไฟลม บ่ใจ้ดิน ดินน้ำลมไฟ ดิน น้ำ ไฟ ลม สี่อย่างนี้ ก๋านผ่อหัน เนาะ ผ่อหันธาตุดิน ธาตุดินนี่ผ่อหันชัดเจน ธาตุน้ำก็ผ่อหันชัดเจน ธาตุไฟก็ผ่อหันชัดเจน ธาตุลมก็ผ่อไม่เห็น แต่ว่าฮู้ได้ เพราะฉะนั้นเปิ้นจึงเอาธาตุลมไว้ต๋อนท้าย ดิน น้ำ ไฟ ลม เอาตั้งแต่หันชัดเจนขึ้นไปอะ หันชัดเจน ยุบได้ ก๋ำได้ ธาตุดิน หนักเบา ธาตุน้ำ ยุบได้ ก๋ำได้ แต่ บ่เป๋นตั๋วเป๋นตี๋น บ่เหมือนกับธาตุดิน ธาตุไฟ เออ อันนี้ก็ซ้ำฮ้าย เออ กว่าจะยุบได้นี่ต้องมีอุปกรณ์ ธาตุน้ำจะยุบได้ก็ต้องมีอุปกรณ์ บ่าเดี่ยวนี้เขามีวิธียุบได้ลูก ธาตุน้ำเป๋นก้อนก็มี น้ำเป๋นก้อนก็มี เถิงมันจะเป๋นก้อน แต่สุดท้ายมันก็ต้องละลายอยู่ดี เหลวแล่เหลวแล่ไป ธาตุน้ำ ธาตุลม เออ ธาตุไฟ หันแต๊ๆ ยุบบ่ได้เนาะ แต่ก็ฮู้สึกได้ มีโต้ษ มีพิษ มีภัยได้ ธาตุลม อันนี้บ่หันหื้อเลย ยุบก็บ่ได้ หันก็บ่หัน อันนี้ ร่างกายของเฮามีส่วนประกอบอยู่อย่างเนี้ย ดิน น้ำ ไฟ ลม เมื่อส่วนประกอบตึงสี่อย่างนี้ ถ้ามันทำงานโดยสัมปละดุลกั๋นแล้ว มันก็ไม่มีปัญหา แต่ถ้าเกิดมันทำงานบ่สมบูรณ์กั๋นแล้ว ธาตุนึ่งหนัก ธาตุนึ่งเบา ธาตุนึ่งเกไป บ่ทำงาน เออ มันก็ทำหื้อความเป๋นปกติมันก็หายไป บางทีก็เหมือนกับว่าเจ็บไข้ได้ป่วยเนี่ยเนาะ เป๋นลมเป๋นแล้ง น้ำต๋าลนัก น้ำต๋าลน้อย ความดันสูง ความดันต่ำ เป๋นโรคหัวใจ๋ หัวใจ๋ตีบตัน สมองฝ่ออย่างหมู่นี้เนาะ โรคอะหยังอะ เกี่ยวกับร่างกาย โรคเกี่ยวกับอารมณ์ เออ นี่ก็ไปแหมอย่าง ไปแหมอย่าง รวมความแล้ว ร่างกายตี้ประกอบไปด้วยธาตุสี่ ถ้ามันทำงานกั๋นอย่างปกติ มันก็เป๋นปกติ ไม่มีอะไร ไม่เจ็บไข้ได้ป่วย บ่เจ็บหลังเจ็บแอว บ่ปวดแข้งปวดขา เออ บ่เดิน เวลาเดินก็บ่งกเงกงกเงกนี่แหละ ถ้ามันผิดปกติ ถ้าธาตุมันบ่ทำงานต๋ามหน้าตี้ของมันแล้วก็เกี่ยงงอนกั๋น ธาตุดินนักล้ำไป ธาตุลมนักล้ำไป ธาตุไฟนักล้ำไป เนี่ย เออ มันก็แสดงอาก๋านออกต่างๆ นานา นี่เฮาบ่เข้าใจ๋มัน เฮาเข้าใจ๋โดยส่วนรวมกั๋นแล้วกั๋น ถ้าเวลาใดร่างกายมันบ่ปกติ แสดงว่าร่างกายของเฮามันผิดเพี้ยนไป แต่ใจ๋นี่มันไปอยู่ มันไปอาศัยร่างกายเป๋นตี้อยู่ เออ มีห้องตี้อยู่ของมันก็คือหัวใจ๋ อันนั้นเป๋นตี้อยู่ของใจ๋ เป๋นคูหา เออ ตี้อยู่ มันไปอยู่ในห้องหัวใจ๋ หัวใจ๋มีอยู่สี่ห้อง เออ ต๋ามกายภาพมีอยู่สี่ห้อง เออ ตุ๊ลุงก็บ่หันกำเตื้อนะ หัวใจ๋ตั๋วเก่านี่เป๋นจาใด หันก้าในรูปอั้นน่ะ กับหัวใจ๋ไก่ เออ เขาจะห่อนึ่งมา เออ แต่ก็บ่ได้ผ่าผ่อกำเตื้อ เปิ้นว่าหัวใจ๋มีสี่ห้องก็สี่ห้องอะ เออ เป๋นตี้อยู่อาศัยของจิตวิญญาณ เป๋นตี้อยู่อาศัยของใจ๋ เออ หัวใจ๋นั้นเป๋นเนื้อ เป๋นเนื้อหทัย เออ แต่ว่าความนึก ความกึ๊ด ความฮู้สึก เออ นั่นมันจะอยู่ในหั้นแถมกำ มันก็ มันเข้ามาอยู่เมื่อเฮามีปฏิสนธิอยู่ในต๊องป้อต๊องแม่ปู้นน่ะ มันเข้ามาอยู่หั้นตะเมินน่ะ แล้วมันก็เจริญขึ้นต๋ามสภาพ เออ เมื่ออยู่ในต๊องก็อาศัยแม่เป๋นผู้เลี้ยง อาหารก๋านกิ๋นอะหยัง ผ่านสายเคเบิล ผ่านสายเคเบิลเข้าไป สายเคเบิลตังสะดือเนาะ เข้าไปหล่อเลี้ยง แล้วเมื่อออกจากท้องป้อท้องแม่มาแล้วก็ ทีนี้ก็ ก๋านเป๋นอยู่มันก็เป๋นไปต๋ามหัวใจ๋ของใผของมัน มีความฮู้สึกนึกกึ๊ด มีความฮู้สึกอยาก หิวกระหาย อยากกิ๋นนั่น อยากกิ๋นนี่ อยากได้นู่น อยากได้นี่ อันนี้เป๋นเรื่องของจิตใจ๋ละ บ่ใจ้เรื่องของร่างก๋าย เรื่องของร่างก๋ายนี่ มันจะอยากกิ๋นข้าว อยากอาบน้ำนี่นะเนาะ อยากเดิน อยากวิ่ง เพราะว่ามันต้องก๋านจะหื้อบริหารร่างก๋าย ธรรมชาติมันจะจัดสรรของมันเอง อย่างละอ่อนตี้ก่ำลังหัดย่างหัดเตียวเนี่ย มันจะหล่น มันจะหล่น ก็เพราะว่ามันต้องก๋านบริหารร่างก๋ายของมัน ละอ่อนนี่มันบ่ใจ้ใค่ย่างไปตุ้ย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 ลูก ละอ่อนหมอกฮ้ายหมอกซนเนี่ย หมอกย่างได้เตียวได้เนี่ย ไปไหนนี่มันจะหล่นอย่างเดียวอะ อันเนี้ย เพราะมันต้องก๋านออกก๋ำลังก๋าย ธรรมชาติเป๋นไปอย่างนั้น คนเฒ่าคนแก่ก็จะเดือด จะไปโลน เดี๋ยวมันจะต้าว ถ้ามันต้าวขลุบปุ๊บ ถ้าบ่มีใผผ่อมันก็ดักปิ้ง ถ้ามีคนผ่อ โอ๊ย ต๋ายแล้ว ต๋ายแล้ว เนี่ย ไห้ขึ้นมาตันทีตันใด ไห้ขึ้นมา เอาหั้นน่ะ บ่ดิดบ่เดียว ถ้าขลุบปุ๊บแล้วบ่มีใผผ่อ บ่มีใผหัน มันก็ปัดแข้งปัดขา ปัดหัวเข่ามันเนี่ย เหลียวไปเหลียวมา บ่มีใผสนใจ๋ มันได้ก็ไป ถ้ามีคนสนใจ๋ แสดงอาก๋านออกมาตันที เฮาอยู่กับร่างก๋าย ส่วนนึ่งก็คือส่วนของความฮู้สึกนึกกึ๊ด ความฮู้สึกนึกกึ๊ดนี่ เปิ้นเรียกว่าเป๋นเจ้าเป๋นนายของก๋านขยับเขยื้อนตางร่างก๋าย ตางมือตางเท้า แม้กระทั่งตางปาก กำอู้กำจ๋านี่ ต้องอยู่ในข้อบังคับของใจ๋ ใจ๋มันสั่ง ใจ๋มันบอก ถ้าใจ๋มันบ่สั่ง ใจ๋มันบ่บอก มันก็บ่เยียะบ่ทำ อย่างตุ๊ลุงนั่งอู้อยู่นี่ ใจ๋มันบอก มันบอกหื้อมาอู้ บอกว่า คืนนี้นะ เป๋นหน้าตี้ของตุ๊ลุงเน่อ ต้องไปอู้ ไปอู้หื้อญาติโยมเปิ้นฟัง ทีแรกก็นึกใจ๋ว่า โอ้ บ่าลังบ่ได้มาอู้แหก้า บ่าลังมีคนกึ๊ดเติงหาแหก้า อี้นะ เพราะว่าวันนี้ไปภารกิจ ภารกิจหลายตี้ ภาคเมืองงาย ภาคเจ๊า ภาคเจ๊าก็ทำภารกิจในวัดเนี่ย ปันโจกปันปอนพ่อง ต้อนฮับแขกพ่อง คารวะดำหัวยังบ่เสี้ยงเตื้อเน่อ บางพ่องก็มาตะวา บางพ่องก็มาวันนี้ บางพ่องก็จองไว้วันพูก ตุ๊ลุงไปไหน กี่โมงกี่ยาม เนี่ย ก็ถามไป ตะกี้ลงรถยังบ่ตันเข้าในห้องเตื้อ โทรมาถามละ ตุ๊ลุงวันพูกจะไปไหน ก็อั้นแหละเนาะ ไปไหนบ่ไปไหนบ่ฮู้เตื้อนี่ ก่ำลังไปเจียงใหม่มาบ่าเดี่ยวนี่ ก็จะเยียะหยัง ก็จะไปดำหัวนะ ก็ละอ่อนเขา เขาใค่ไปดำหัวตุ๊ลุงว่ะ ถามว่าอยู่ไหน โอ้ ผมอยู่ลำปางเพ่ โอ้ ยังมาไก๋แต๊ไก๋ว่ะ ก็ไม่เป็นไร ก็มานะกะ มาเต๊อะ อันนี้ก็ต๋ามคิวเนาะ ถ้าบ่ได้ไปไหนก็ว่าบ่ได้ไปไหน ถ้าได้ไปก็บอกไป อย่างวันนี้จะมีคนมาแอ่วหา บอกว่า โอ้ บ่ได้เนาะ ตั้งแต่บ่ายไปจ๋นเถิงปู๊นน่ะ 5 โมงบ่าแลงปู๊นน่ะ บ่ได้อยู่วัด บ่ายกิ๋นข้าวงายแล้ว ฉันเจ๊าแล้วก็ไปทำบุญ ร่วมแสดงความมุทิตาจิต กับคุณโยมแม่ชีอภิญญา ตี้สำนักดอยแม่ชี สำนักวิปัสสนาของหลวงปู่ทอง เปิ้นมาตั้งสำนักไว้หั้น เอาหื้อแม่ชี พร้อมกับทีมงานกับคณะ เฝ้าผ่อกอยดูแลสำนักปฏิบัติธรรม ก็วันนี้เป๋นวันครบอายุ กี่ขวบกี่ปี๋ก็บ่ได้ถาม อาจจะบอกอยู่แต่ว่าลืมไปเหียหั้นน่ะ ก็หลังจากทำพิธีสงฆ์หยังเสร็จเรียบร้อยก็ฉันเพล ฉันเพลเสร็จก็จวนขะโยมคนขับรถไปส่งไปวัดปู๊น วัดฝายหิน วัดฝายหิน วัดตี้สถานีรับก๋านถ่ายทอดอยู่บ่าเดี่ยวนี้ บ่าเดี่ยวนี้ถ่ายทอดจากวัดฝายหินก็หลายสถานีอยู่ แล้วก็สถานีแม่ข่ายคือวัดหยังก็ วัดปากทางเจริญ ส่งลิงก์มาตี้วัดฝายหิน วัดฝายหินก็กระจายส่งไปหื้อปี้น้องจาวบ้านได้ยินได้ฟังกั๋น วันนี้เปิ้นทำบุญ ทำบุญเนื่องในโอกาสครบรอบก๋านแสดงความกตัญญูกตเวที ทำบุญทักษิณานุปทาน ปังสุกุล สวดมาติกาปังสุกุล รดน้ำขมิ้นส้มป่อย อันนี้เป๋นความกตัญญูกตเวที ต่อพระเดชพระคุณต้านอะหยัง ต้านพระครู ต้านเจ้าคุณ สังฆปาโมกข์ของล้านนาไทยองค์แรก เจ้าคณะจังหวัดเจียงใหม่องค์แรก เปิ้นอยู่ตี้วัดฝายหิน แล้วก็ต้านเจ้าคุณองค์นี้ ได้มาแต่งตั้งหื้อเจ้าคณะแขวง เจ้าคณะอำเภอเวียงป่าเป้า เป๋นองค์แรกตี้บริหารกิจก๋านคณะสงฆ์ มาแต่งตั้ง แต่ก่อนนี้เวียงป่าเป้านี่ขึ้นกับเจียงใหม่ลูก ก๋านบริหารคณะสงฆ์นี่ ต้านเจ้าคุณอภัย ต้านเจ้าคุณครูบาอภัยสาทะ อภัยสารทะ เจ้าคุณอภัยสารทะ มาแต่งตั้ง ก็กว่าจะเสร็จพิธีก็เกือบจะ 5 โมงหา เพราะเปิ้นเริ่มตั้งแต่ 4 โมง บ่าย 4 บ่าย 4 นี่เริ่มพิธีตางศาสนา เสร็จเรียบร้อยก็ 4 โมงปู๊นน่ะ 40 ออกจากวัดฝายหินมาก็ โอ้ หลายนาทีนักแกเน่อ มาเถิงวัดม่อนจอมพอนี่ โอ้ ปอจะ 2 ทุ่มอะ ทุ่มเกิ่ง มาเถิงวัดพระธาตุม่อนจอมพอตี้อยู่นี่ ทุ่มเกิ่ง โอ้ จะได้เข้าสถานีแล้วลูนี่ ก็เดี๋ยวก็เจ๊เจ๊โทรมาแล้ว หลวงปู่คืนนี้จะจัดรายก๋านก่อ เอ๊ะเนาะ ยังบ่ได้เลาะผ้าเตื้อนี่ ต้องเอามาเดี๋ยว น้ำก็บ่ได้อาบ ใผไปมาอยู่ใก้นี่เนาะ ก็มาเข้าสถานี กั๋วว่าญาติโยมจะง่อมหาอีกอะเนาะ เฮ้อ ว่าเข้าไป ก็ วันพรุ่งนี้ก็บ่ได้ไปไหนก็ รายก๋านตี้ล่วงหน้าไม่มี นอกจากว่ารายก๋านตี้จะมีปัจจุบันทันด่วน อันนี้ก็บ่ฮู้ละ ตะกี้ว่าจะแวะตี้ว่าบ้านห้วยจุมปู บ่ได้แวะสักกำอะ กั๋วมันบ่ตัน ถ้าแวะนี่บ่ตันแน่ บ่ตันแน่ๆ เพราะว่ามาเถิงนี่ทุ่มเกิ่งนี่ ทุ่มเกิ่งก็มาเกียมเปิดเครื่องเปิดคาวอย่างไว้ก็จะพอดีอะ ถ้าแวะนี่บ่ตัน ก็เลยบ่แวะเตื้อ วันหาโอกาสไปอยู่เน่อ ตี้ห้วยจุมปูนะ บอกหื้อญาติโยมจิม ก็มีญาติโยม มีป้อออกคนนึ่ง ได้เสียชีวิตลง ตี้บ้านกู่ ต๋ำบลเวียงนี่ก็มีป้อออกเสียชีวิตเหมือนกั๋น จื้ออย่างเดียวกั๋น มีหน้าตี้อย่างเดียวกั๋น คือเป๋นป้อหลวงเหมือนกั๋น อดีตป้อหลวง อันนี้อดีตป้อหลวงแก้วทิพย์ชัย บ้านกู่นี่ เวียงป่าเป้านี่ อันนั้นป้อหลวงแก้ว ลืมนามสกุลไปเหีย อดีตป้อหลวงแก้วเหมือนกั๋น บ้านห้วยจุมปู อันนั้นก็บ่ได้แวะสักกำ ตี้บ้านกู่นี่ก็บ่ได้ไปยื้อไปใจ๋เตื้อ เปิ้นก็เป๋นป้อหลวงอุปถัมภ์อุปัฏฐากวัดวาอาราม โดยเฉพาะอย่างยิ่งตี้วัดม่อนจอมพอนี่ก็มาร่วมกู้ร่วมกึ๊ดร่วมสร้างร่วมตัดถนนหนตางตวยกั๋นต๋อนนั้น ก็มีความผูกพันสัมพันธ์กั๋นอยู่พอสมควรเนาะ ก็จะหาโอกาสไปอยู่เน่อ เดี๋ยวก่อน วันพรุ่งนี้เมื่อคืนก็ไปบ่ได้ทำเมาะ เมื่อคืนวันพรุ่งนี้ตี้มีนัดอยู่ก็หมู่ลูกศิษย์ลูกหา ญาติโยมอุปถัมภ์อุปัฏฐาก หลายผู้หลายคนน่ะถาม คืนใดตุ๊ลุงจะว่างพ่อง เนี่ยแม่นหยัง ก็จะปากั๋นไปคารวะดำหัวนะ โอ้ คืนนั้นก็บ่ว่าง คืนนั้นก็บ่ว่าง เอ้า คืนวันตี้ 22 ก็แล้วกั๋น คืนวันตี้ 22 ก็หมู่ตังลุ่มตังล่าง หมู่ตังไก๋พ่องตังใก้พ่อง ก็จะได้รวมตั๋วกั๋นมา ใผมีโอกาสมาก็มา บางคนก็แจ้งข่าวมาแล้ว ตุ๊ลุง บ่ได้ไปเน่อ ไปตวยเปิ้น ไปวัดพระธรรมกาย ก็หลายต๋นหลายองค์ บ่าเดี่ยวนี้ก่ำลังเดินทางไปตี้วัดพระธรรมกาย เปิ้นนิมนต์ตุ๊เจ้าตัง ดูเหมือนจะ 42,000 วัดอี้นะ ไปฮับไทยทานสังฆทาน เปิ้นจะจัดถวายวัดทั่วประเทศ 40,000 ป๋าย 40,000 กว่าวัด แล้ววัดมันมีกี่หมื่นนี่ วัดมี 30,000 นี่เนาะ 30,000 ป๋ายนี่ ถ้าจะเถิงต่างประเทศตวยอี้เต๊อะ ก็อะหยังเอี้ย เข้าใจ๋เอา เข้าใจ๋เอา วันนี้สุ้มเสียงก็ไม่เป๋นไรเนาะ ปอตี้จะไปกั๋นได้อยู่ ก็เว้ากั๋นไปจ๋นกว่าจะหมดเวล่ำเวลา ก็อยากจะนำสิ่งละอันพันละน้อยมาฝากกั๋น ก็ฝากกั๋นไปในเนื้อในตั๋วเนี่ยนะ บ่ได้ตั้งต้นเป๋นหัวข้อ บ่ได้ขึ้นต้นว่า นะโมตัสสะ ภะคะวะโต นะ บัดนี้อาตมาภาพจะได้แสดงธรรมเทศนา ถ้าบ่ได้ขึ้นต้นอย่างอี้นี่ก็ว่ากั๋นไป ญาติโยมก็จับใจ๋ความเอาคนเดียวเนาะ ก้อนใก้เอา อันใดดีเก็บไป ก็บไปใจ๊ อันใดดี นำไปประพฤติปฏิบัติ ก็เก็บเอาใจ๊เอา เฮาอู้กั๋นแบบธรรมดาธรรมดานี่ มันจะได้บ่ซีเรียสบ่เครียดกั๋น อันใดเปิงอกเปิงใจ๋ เออ อย่างอี้เฮาบ่เกยทำกำเตื้อเลาะอี้น่ะ เออ ได้ยินเปิ้นว่า ได้ยินตุ๊ลุงดอยว่ามา เออ ก็เอาไปใจ๊ผ่อ บางทีก็กึ๊ดใจ๋ได้ เออ อันนี้เฮาบ่เกยได้ยินกำเตื้อ เออ ต่อไปเฮาเข้าใจ๋ละ เพราะเฮาได้ยินตุ๊ลุงดอยว่ามา เนี่ย เออ ก็จะได้เข้าอกเข้าใจ๋ อย่างตี้ว่า ร่างกายกับจิตใจ๋เนี่ย มันอยู่ตวยกั๋นแต๊ แต่ว่ามันบ่ใจ้เป๋นอันเดียวกั๋น บ่ใจ้เป๋นอันนึ่งอันเดียวกั๋น มันมาอาศัยอยู่ตวยกั๋น อยู่ตวยกั๋นจ๋นเกยชิน อยู่ตวยกั๋นจ๋นเกือบจะเป๋นเนื้อเดียวกั๋นนะ เกือบจะเป๋นอันนึ่งอันเดียวกั๋น แต่มันก็ยังบ่เป๋นอันนึ่งอันเดียวกั๋นนะ ระหว่างจิตใจ๋ จิตวิญญาณ คนจาวบ้านเฮาก็ว่าวิญญาณนั่นน่ะ ระหว่างวิญญาณกับร่างก๋ายเนี่ย มันบ่ใจ้อันเดียวกั๋น เออ มันเป๋นคนละอันกั๋น ถ้าเฮาฮู้ เฮาเข้าใจ๋ เวลาเฮาเจ็บไข้ได้ป่วยตางร่างก๋าย เฮาก็เข้าใจ๋ว่า เฮาก็เข้าใจ๋หื้อว่า นั่นความบ่ปกติของร่างก๋าย ถ้าเวลาใจ๋มันป่วย ใจ๋มันป่วย มันผิดปกติ ร่างก๋ายก็บ่ได้ไปตวยมัน เนี่ย บ่ได้ไปตวยมัน บ่ได้ไปเป๋นตุ๊กข์กับมัน ใจ๋เป๋นตุ๊กข์ ร่างก๋ายบ่เป๋นตุ๊กข์ไปตวย ร่างก๋ายเป๋นตุ๊กข์ ใจ๋บ่เป๋นตุ๊กข์ไปตวย มันก็จะเยียะหื้อเกิดความสบายขึ้นมาแถมขั้นนึ่ง ถ้าเฮามีความฮู้ความเข้าใจ๋อย่างนี้ แต่ว่าร่างก๋ายกับจิตใจ๋นั้นมันสัมพันธ์กั๋น เถิงบ่ใจ้อันเดียวกั๋น แต่มันก็เกือบจะเป๋นอันเดียวกั๋น มันแยกกั๋นบ่ออก ถ้าแยกกั๋นเมื่อใด เมื่อนั้นเป๋นอันว่าต่างคนต่างไปละ เวลาตี้จิตวิญญาณออกจากร่างไปแล้ว ร่างก๋ายมันก็บ่ไปตวยนี่ นี่แสดงว่ามันบ่ใจ้อันเดียวกั๋น มันเป๋นคนละอันกั๋น ร่างก๋ายนอนอยู่กึ่งดึง แข็งกระด้าง หรือบางทีก็เป๋นน้ำเป๋นหนอง เป๋นเลือดเป๋นหยังไหลออกมา แต่ว่าจิตใจ๋ จิตใจ๋หรือว่าวิญญาณ มันก็บ่มาเป๋นห่วงเป๋นใยอะหยัง มันจะปิ๊กเข้ามาแถม ตื่นแล ตื่นแล ตื่นมา ตื่นมา มันก็บ่ตื่นแหละ มันหมดเวลาแล้ว หมดเวลาตี้จะอยู่ตวยกั๋น แต่ขณะก็ต่างคนต่างไป เออ ในขณะตี้มันอยู่ตวยกั๋นได้ มันผูกพันกั๋น มันสัมพันธ์กั๋นอยู่ มันก็ต่างฝ่ายก็ต่างจ้วยกั๋น จ้วยกั๋นพัฒนาตั๋วเอง จ้วยกั๋นหื้อมันเกิดประโยชน์ตึงสองฝ่าย ทั้งร่างกายและจิตใจ๋ ถ้ามีก้าจิตใจ๋ มันก็เหมือนกับวิญญาณ มันจะล่องลอยบ่ล่องลอยบ่ฮู้มันนะ เฮาเข้าใจ๋กั๋นว่าวิญญาณนั้นต้องล่องลอย เข้าใจ๋อย่างอี้ไปก่อนก็ได้ บ่มีปัญหาหยัง ส่วนลึกกว่านี้ก็ไปปฏิบัติเอา แต่อันนี้อู้ต๋ามภาษาสามัญของคนตี้ทั่วๆ ไป เข้าใจ๋ว่าจิตใจ๋นั้นมันลอยอยู่ ลอยก็ลอย เวลาต๋ายแล้วมันก็ลอยออกจากร่างไป ไปไหนก็บ่ฮู้ ถ้าบ่มีตี้เกิดเตื้อก็เป๋นสัมภเวสี เซาะหาตี้เกิด ถ้ามันมีตี้เกิด มันเกาะได้ มันก็ไปเกิดในตี้นั้นๆ ไปเกิดก็คือเข้าไปในร่างก๋ายตี้เขาก่ำลังจะประกอบกั๋นน่ะ ประกอบกั๋นเป๋นตั๋วเป๋นตน เข้าไปในต๊องของป้อของแม่ แล้วก็ไปใหญ่หน้ากล้าบานกั๋นขึ้นมา จิตใจ๋อย่างนึ่ง วิญญาณ จิตใจ๋ ร่างก๋าย ร่างก๋ายนี่อบรมได้ บอกได้ แต่จิตใจ๋นี่ ถ้าบ่มีก๋านปูพื้นฐานตั้งแต่น้อยๆ ใหญ่มาแล้วก็จะมาดัดเอากำเดียวนั้นมันก็ยากนักแกอยู่ จะมาดัดเอาเมื่อใหญ่นี่มันก็ยากนักแกอยู่ บ่เถิงกับว่าบ่ได้หื้อเลยนะ ได้อยู่ แต่มันก็ยากหน้อย เพราะมันมีองค์ประกอบของมันก็คือทิฏฐิมานะ ความกระด้างกระเดื่องถือเนื้อถือตั๋ว ความหันแก่ตั๋ว ความเกยชิน ความอยากอะหยังต่างๆ มันเข้ามาแทรกมาแซง บงก๋านหื้อจิตใจ๋ไปสั่งร่างก๋ายหื้อทำอย่างนั้นอย่างนี้แถมกำ เมื่อมันไปสั่งหื้อร่างก๋ายไปทำในสิ่งตี้ดี ตี้มีประโยชน์ ตี้เรียกว่าทำบุญนะ เมื่อมันเอาร่างก๋ายไปทำบุญ เอาร่างก๋ายไปไหว้พระ เอาร่างก๋ายไปกราบพระ ไปสวดมนต์ ไปใส่บาตร ไปบริจาค ไปจ้วยเหลือผู้อื่น คนอื่น สิ่งอื่น สัตว์อื่น โดยก๋านบังคับบัญชาของใจ๋ ใจ๋มันสั่งหื้อไป ไปบำเพ็ญสิ่งตี้เป๋นประโยชน์ เป๋นบุญ เป๋นคุณ ผลตี้ตอบสนองจากร่างก๋ายไปทำนั้น ไปทำในสิ่งตี้ดีอะ ไปใส่บาตร ไปบริจาคทาน ไปจ้วยเหลือ ร่างก๋ายถูกใจ๋สั่งหื้อไปเยียะไปทำ เมื่อร่างก๋ายมันเยียะมันทำต๋ามตี้ใจ๋สั่งใจ๋บอกแล้ว ผลตี้ได้รับมันก็มาเอื้ออำนวยหื้อกับใจ๋แถมเนาะ ใจ๋ตั๋วนี้มันก็ได้รับผลประโยชน์ ได้รับผลประโยชน์อย่างใด เมื่อมันยังอยู่ในร่างก๋ายนี้อยู่ มันก็มีความสุขความสบายนะ เกิดความสุขความสบาย เพราะได้ไปทำคุณงามความดี มันก็เกิดความสุขความสบายขึ้นมา แต่ตรงกั๋นข้าม ถ้าสั่งร่างก๋ายไปเยียะไปทำในสิ่งตี้บ่ดี เป๋นอกุศล เป๋นบาป เป๋นโต้ษ เป๋นพิษ เป๋นภัย ผลตี้ได้ จิตใจ๋มันก็ได้แถมเนาะ เออ มันก็ได้สิ่งตี้ตรงกั๋นข้ามนั่นแหละ มันก็ได้สิ่งตี้บ่ดีบ่งาม แล้วก็มาเยียะหื้อใจ๋บ่ม่วนเป๋นตุ๊กข์ ปายบ่ปอก็จะทำหื้อ ถ้าเกิดว่ามันออกจากร่างนี้ไปแล้ว จะไปสู่ร่างอื่น มันก็ต้องไปสู่ร่างตี้บ่สมประกอบ ตี้ร่างตี้เขาแป๋งบ่แล้ว ตี้เขาแป๋งบ่ดี ตี้มันวิดมันขาด ร่างก๋าย เพราะมันเกยใจ๊ร่างก๋ายนี่ไปสร้างสิ่งตี้บ่ดีอย่างใด มันก็จะต้องไปผุดไปเกิดในตี้บ่ดีอย่างนั้น ไปในตี้บ่ดีอย่างนั้น คนตี้ได้สั่งจิตใจ๋ตี้ไปสั่งร่างก๋ายหื้อไปทำในสิ่งตี้มันเป๋นประโยชน์ เป๋นบุญเป๋นคุณน่ะนะ ผลตี้มันได้ก็คือใจ๋ก็จะเป๋นใจ๋ตี้เป๋นบุญเป๋นคุณ ในเมื่อใจ๋ จิตใจ๋ วิญญาณ เป๋นจิตใจ๋ตี้เป๋นบุญเป๋นคุณ เป๋นจิตใจ๋ตี้เป๋นบุญ มันก็มีคุณหื้อได้ฮับ จะนำเอาจิตวิญญาณนี่ ไปปฏิสนธิในตระกูลตี้เปิ้นเป๋นดี มีความสุข มีความสบาย มีความสะดวก มีทรัพย์สินเงินทอง มีข้าวมีของ เหมือนกับตั๋วเองได้ไปเยียะไปทำมาแล้ว มันก็จะปาไปในตี้นั้น คนตี้ทำในสิ่งตี้บ่ดี ก็จะปาไปเกิดในสถานตี้ตี้อันบ่ดี เพราะมันเข้าง่าย มันเข้าง่าย มีคนต้องก๋าน แต่คนตี้ทำคุณงามความดี จะไปเซาะตี้เกิด บางทีก็เซาะยากเหมือนกั๋นเน่อ เพราะว่าช่องว่างมันบ่ค่อยมี แต่ว่าบ่เถิงกับว่าบ่ได้เกิดเหียเลย เมื่อยังมีกิเลส มีเจื้อ มียาง มีตัณหา มีโลภะ โทสะ โมหะอยู่ ก็จะต้องได้ไปเกิดอยู่ดี ถ้าเฮาเอาตัณหาไปสร้างในสิ่งตี้ดี อยากได้สิ่งตี้ดีๆ ไปจ้วยเหลือเกื้อกูลผู้ตี้เปิ้นต้องก๋านความจ้วยเหลือ ไปเกื้อกูลเอื้อเฟื้อเผื่อแผ่ผู้ตี้เปิ้นต้องก๋านความเอื้อเฟื้อเผื่อแผ่ จิตใจ๋ดวงนี้ วิญญาณดวงนี้เป๋นวิญญาณตี้มีคุณภาพ ถ้าจะไปเกิดก็ต้องไปเกิดในตี้ตี้มีคุณภาพ ป้อดีแม่ดี ตระกูลดี วงศาคณาญาติดี เนี่ย เปิ้นเปิดประตู๋ฮับอยู่ คนตี้มีความดี จิตวิญญาณตี้มันดี มันก็เข้าได้ เข้าตี้ประตู๋ตี้เปิ้นเปิดช่องได้ ไปเกิดในตี้ดีได้ แต่คนตี้ทำบ่ดีจะไปเกิดในตี้ดีนั้น มันก็ยากอยู่ เนาะ ยากอยู่ เถิงจะไปเกิดได้ในตี้ตี้เปิ้นมั่งมีสีสุข มีอะหยังอะ มีทรัพย์สินเงินทอง มีข้าวมีของ ไปเกิดได้ โดยบุญบางอย่างตี้ปาหื้อไปเกิดในตี้นั้น แต่โดยบาปอันรุนแรงตี้เขาทำเอาไว้ ไม่ไปเกิดในตี้นั้นแล้วก็บ่สมประกอบ ก็เป๋นผู้ตี้ไม่ประสมประกอบ หรือจะเป๋นผู้ตี้สมประกอบทุกอย่าง อาก๋าน 32 ครบถ้วน แต่จิตใจ๋ตี้ได้สั่งสมเอาไว้ มันก็จะแสดงออกมา แสดงออกมาในตางเลวร้าย ในตางตี้ไม่ดี บ่สมกับฐานะตี้ตั๋วเองได้มาเกิดนะ ในฐานะตี้ดี ในตระกูลตี้ดี แต่ว่าพฤติกรรมของคนตี้เกิดมานั้น ยิ่งใหญ่มาก็ยิ่งบ่ดีไปติ๊กๆ นะ เพราะบาปเก่ามันหนุน บาปเก่ามันหนุน มันจักมันจวนหื้อไปเยียะไปทำในสิ่งตี้บ่ดีนั่นน่ะ อย่างกับหมู่ตี้ติดเหล้าติดยาตังหลายเนี่ย เฮาจะว่าเขาบ่ดีก็บ่ได้ เพราะอะหยัง เพราะว่าเขาก่ำลังได้ฮับผลของบาป บาปตี้เขาได้สร้างได้ทำเอาไว้นั้น มันสะสม มันสั่งสมมานัก เถิงมาเกิดในภพนี้จาตินี้ก็ยังอาลัยหาอยู่ไวๆ ก็ต้องเข้าไปหาวงของเขา เข้าไปหาซุมนั่น เข้าไปหาจุมนั่น เข้าไปหาพรรคพวกเปื้อนฝูงชนิดนั้น นี่นะ วิบากกรรมมันจักไป ญาติโยมตังหลาย เพราะฉะนั้นจะไปโต้ษไปถา จะไปรังเกียจเขา ในเมื่อเขายังใจ๊กรรมวิบากบ่เสี้ยงเตื้อ เขาก็จะต้องทรมานอยู่อย่างนั้น บางคนติดแล้วอยากจะละ อยากจะทิ้ง แต่ก็ละบ่ได้ ทิ้งบ่ได้ ก็เพราะว่าวิบากกรรมตี้มันได้สะ ได้เยียะได้ทำได้สร้างมานักหนาปาป้าน อย่างปัจจุบันเนี่ย บางคนนี่ จะดากิ๋นดาตานก็ต้องเอาเหล้ามาเลี้ยงกั๋น จะทำบุญทำตานก็ต้องเลี้ยงเหล้าเลี้ยงยากั๋น ถ้าบ่เลี้ยงก็กั๋วเจ้าหมู่เจ้าฝูงเปิ้นว่าหื้อ นั่นน่ะ คือมัน ไอ้วิบากกรรมในอดีตจาติมันส่งยู้มา หื้อได้เยียะได้ทำ เพราะมันบ่เสี้ยง มันทำไว้ มันบ่ละเมื่อจาติก่อนจาติหลัง มันบ่พยายามป่อย บ่พยายามละ มาเถิงภพนี้จาตินี้ก็ยังติดมาตวยอยู่ ไปบ่ปอ บางคนนี่เวลาดากิ๋นดาตานก็ต้องเอาเหล้าเอายาเป๋นใหญ่ ต้องเลี้ยงเหล้าเลี้ยงยากั๋น ขนาดแห่ครัวตานเข้าวัดนี่ ยังไปนั่งกิ๋นเหล้าอยู่ก๋างข่วงวัดก็มี ก๋างวิหารก็มี มันเป๋นวิบากของเขา มันบ่เสี้ยงเตื้อ กฎหมายว่าเอาเต๊อะ อย่างหมู่ตี้ติดหยูกติดยาตังหลายแหละ เถิงมื้อเถิงวันนี่ ฆ่าป้อฆ่าแม่ ฆ่าปู่ฆ่าต๋าฆ่ายาย บางทีก็ฆ่ายกครัวไปเลย ฆ่าเปิ้นแล้ว แล้วก็มาฆ่าตั๋วเก่าแถม ก็เป๋นตี้น่าสังเวชสลดใจ๋ หันข่าวหันข่าวอยู่ตึงวันตึงวัน ก็มีข่าวอยู่ประเภทเนี้ย อย่างมานักแต๊นักว่านักขึ้นอยู่ตึงมื้อตึงวัน ก็บ่หื้อมันนักจะใด ญาติโยมตังหลาย คนตี้ทำประเภทนั้นได้ก็คือคนตี้อายุอานามก็บ่นักสักเต้าใดอะนะ ลองนึกย้อนหลังไปผ่อ เมื่อประมาณ 20-30 ปี๋ตี้แล้วเนี่ย ในช่วง 20-30 ปี๋ตี้แล้วนั้น ในสังคมของคนในยุคนั้นสมัยนั้น มันมีอะหยังเป๋นเครื่องกระตุ้นสังคมหื้อเป๋นไปในรูปแบบอย่างใดนะ แล้วคนเหล่านั้นมาตกอยู่ในสภาพอย่างอั้น บ่ได้กึ๊ดเถิงบาปเถิงบุญ บ่ได้กึ๊ดเถิงคุณงามความดี เอาแต่ความสนุกสนานเพลิดเพลิน อยู่ไปวันๆ ต๋ายไป พอต๋ายไปก็ได้ไปเกิดในตี้ตี้เขา ตี้กรรมเปิ้นจัดไว้ หมอนี่ต๋ายแล้วจะต้องไปเกิดกับหมอนี้ มันได้ทำกรรมอย่างนี้มา อย่างเนี้ย ต้องไปเกิดกับคนคนนี้ อันนี้กรรมมันจะจัดสรรปันส่วนหื้อไปเกิดในตี้หั้นตี้นี่ แล้วก็เมื่อเกิดไปแล้ว ใหญ่หน้ากล้าบานขึ้นมา วิบากกรรมตั๋วนั้นก็ตวยมาตอบสนองมันเรื่อยๆ ตอบสนองมา ตอบสนองมา รัฐบาลจะสร้างกฎ สร้างเก๋ณฑ์ สร้างกติกามันหยังขึ้นมา มันก็เป๋นเพียงแต่รูปกายภายนอก เพราะภายในมันบ่ได้ขจัดปัดเป่าหื้อออกไป บ่ได้ซ่วยล้างขัดสีด้วยศีล ด้วยธรรม ด้วยก๋านเจริญเมตตาภาวนา มันขาดหลักสามประก๋านนี้ ก็จึงทำหื้อก๋านดำเนินชีวิตของเขาเป๋นไปอย่างลุ่มๆ ดอนๆ ในตี้สุดก็ตกไปสู่ห้วงของวิบากกรรมตี้เขาเกยทำมา เป๋นอย่างนั้น บางคนได้ทำกรรมมาในตางตี้บ่ดี พอมาเกิดในตี้ดี ป้อแม่แนะนำอบรมสั่งสอนดี เขาก็เจื้อ เขาฟังกำสั่งกำสอนของป้อของแม่ แล้วก็ปฏิบัติปรับเปลี่ยนพฤติกรรม จากความกึ๊ดร้ายๆ ก็อยากจะกึ๊ดดีเหมือนกับตี้ป้อตี้แม่ได้แนะนำอบรม อย่างกับครูบาอาจ๋ารย์ได้สั่งได้สอน เขาก็มีจิตใจ๋โน้มน้าวไปในตางนี้ บุญส่วนนึ่งนำเขาหื้อไปกึ๊ดในตางตี้ดี เขาก็สามารถปรับเปลี่ยนพฤติกรรม แทนตี้จะก๋ายเป๋นคนร้ายโดยก๋ำเนิด แต่ก็มาเปลี่ยนวิถีกรรม ด้วยก๋านมีความดี มีกรรมดี คอยกึ๊ดเกิ้ง บ่หื้อเขาไปทำความชั่ว บ่หื้อไปต่อยอดวิบากกรรมในส่วนของความชั่ว อย่างอี้ก็มีกั๋นจ๊าดนักจ๊าดหลาย แม้แต่ตั๋วของเฮาเองก็เหมือนกั๋น บางครั้งกึ๊ดจะทำอันนั้น ปอยกมือขึ้นแล้วจะตบมันก็ไม่นะ แต่ก็ห้ามเหียได้ ห้ามจิต ห้ามใจ๋ ห้ามพฤติกรรม บางเตื้อจะด่าออกมาแล้ว จะด่าออกมาสะใจ๋ มันเจ็บๆ สักกำเลยนะ เออ มีเหตุก๋ารณ์บางสิ่งบางอย่างมาขัดมาขวาง กึ๊ดใจ๋ได้ บางทีบ่มีหยังอะ ตี้จะมาขัดมาขวาง แต่กึ๊ดใจ๋ได้ ตั๋วสติมันมาเตือน ทำหื้อเกิดสัมปชัญญะความฮู้สึกตั๋ว สติระลึกได้ สัมปชัญญะความฮู้สึกตั๋ว ว่าเฮาก่ำลังจะทำชั่วแล้วนะ เฮาก็หยุดเหีย บ่ทำ วิบากกรรมความชั่วมันก็หยุดหมดอยู่ตี้นั่น ในเมื่อเฮาบ่ได้ทำ แล้วเฮาก็เอาไปทำในตางตี้ดี วิบากกรรมในตางตี้ดีก็ต่อยอด ได้รับคุณงามความดี ทำหื้อจิตใจ๋สบายขึ้น ตี้บ่ได้ลุอำนาจฝ่ายต่ำ จะแจ้งจะด่า คันปากยิบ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 เนี่ย มีเหตุก๋ารณ์บางอย่างเยียะหื้อบ่ได้แจ้งบ่ได้ด่า วจีกรรมในฝ่ายบาปมันก็บ่ได้ทำ ถ้ายังอาฆาตอยู่ เออ วันนี้บ่ได้ด่า วันพูกจะต้องด่าจ๋นได้ อันนี้แสดงว่าอาฆาต บ่ละบ่ขว้างเตื้อ ตังๆ ตี้ละได้ไปแล้วนะ เปราะนึ่งแล้วนะ ยังเอามาต่อยอดอยู่ วันพูกไปตวยด่ามันจ๋นได้ นั่นแสดงว่าบ่ยอมตัดกรรม บ่ยอมตัดกรรม ตัดวิบากกรรม เออ ถ้าเป๋นอะหยังขึ้นมาไปขอเปิ้นจ้วยตัดกรรมหื้อ ใผจะไปตัดได้เนาะ ตั๋วเก่าบ่ตัดกรรมตั๋วเก่า ต้องตัดกรรมตั๋วเอง มันจะด่าก็บ่ด่า หยุดไว้เหีย มันจะแจ้งก็บ่แจ้งอะ หยุดไว้เหีย เนี่ยเฮาก็ปรับเปลี่ยนพฤติกรรมของเฮา ก้อยเยียะก้อยทำไป พอละได้อย่างนึ่ง อย่างตี้สองตี้สาม มันก็ก้อยๆ ละไป แต่เล็กแต่น้อย เมื่อเฮาละสิ่งน้อยๆ ได้ ต่อไปใหญ่ๆ มันก็จะละได้คนเดียวมัน คะแนนว่าฝึกหัดไปบ่อยๆ ท่องคาถาไป เติมบุญ เออ เติมบุญไว้ เพราะว่าบุญของเฮานี่ มันจะเสี้ยงแลบ่เสี้ยงแล ตั้งแต่เฮาเกิดมาเฮาก็ใจ๊บุญของเฮามาเรื่อยๆ ตี้เฮาได้ฮับความสุขความสบาย มีบุญ ตั๋วบุญคืออะไร แต่เจ้าก็ได้เปรยหื้อฟังกำเนาะ ตี้สำนักปฏิบัติธรรมตี้แม่ชี แต่บ่มีเวลาได้อู้กั๋นนัก ก็เปรยหื้อฟังว่า ตี้เฮามีบุญนี่นะ ตี้เฮามีบุญนี่ ผ่อเอาง่ายๆ คนตี้มีบุญ นึ่ง มีอายุมั่นยืนยาว สอง มีวรรณะผิวพรรณเปล่งปลั่ง มีวรรณะผิวพรรณเปล่งปลั่ง บ่มีโรคภัยไข้เจ็บนัก อายุ วรรณะ สุขะ มีความสุขก๋ายสุขใจ๋ ร่างก๋ายตี้ว่าสุขก๋ายก็คือ บ่มีโรคมาเบียดเบียน ความสุขใจ๋ก็คือกิเลสมันมีน้อย ความโลภ ความโกรธ ความหลง ความอิจฉาพยาบาทมันมีน้อย ก็คือความสุขใจ๋ นี่เฮาก็เป๋นคนมีบุญละ นึ่ง มีอายุยืนมาจ๋นเถิงบ่าเดี่ยวนี้ กี่ขวบกี่ปี๋แล้วเนี่ย มาอยู่กั๋นเถิงนี่ หลายคนแล้วลู ตี้ไปก่อนเฮาอะ บางคนเกิดบ่ลูนเฮาซ้ำ ไปหายแซบ ไปก่อนเฮาแล้ว บางคนเกิดพร้อมเดียวกั๋นเถิงเฮาก็ไปแล้ว แต่ว่าเฮายังอยู่ นี่เฮายังมีบุญน่ะ มีบุญ มีอายุ มีวรรณะ บางคนเจ็บไข้ได้ป่วย ผิวพรรณบ่งาม เหี่ยวๆ แห้งๆ ย่นๆ ผ่ออย่างตุ๊ลุงดอยนี่ ผิวพรรณบ่งาม เหี่ยวๆ แห้งๆ ย่นๆ เออ นี่ผิวพรรณบ่ดี บุญน้อย นี่นะ บุญตางด้านนี้ วรรณะ ผิวพรรณวรรณะ เนื้อต๋น เนื้อตั๋ว หน้าต๋า เนาะ ต่อไปสุขะ ก็คือความสุขก๋ายสุขใจ๋ ตี้เรียกว่ากายิกสุข เจตสิกสุข เนี่ย ในธรรมสลาการิวิจจาสูตรว่าไว้ ขอหื้อมีความสุขก๋ายสุขใจ๋ กายิกสุข เจตสิกสุข เจตสิกสุขก็คือสุขตางใจ๋ มีความสุขตางก๋ายก็คือไปสะดวกมาสบาย ลุกนั่งสะดวก ลุกนั่งสบาย เดินเหินได้สะดวกสบาย กิ๋นข้าวลำน้ำลง นอนหลับแอ่วดี สุขก๋าย เปิ้นฮ้อนกั๋นตึ๊ดๆ มันบ่ปอฮ้อนเต้าใด เปิ้นหนาวกั๋นตึ๊ดๆ เฮาก็บ่ปอหนาวเต้าใด ทนได้ ทนได้ บางคนฮ้อนต๋าย อย่างเขาเรียกว่า ฮีทสโตรก ฮีทสแต็กนั่นน่ะ เออ ฮ้อน บางคนฮ้อนเถิงกับต๋าย แต่ในขณะเดียวกั๋น หมู่ตี้แวดตะลุ่มนั่น เขาก็ฮ้อนเหมือนกั๋นนี่ เขายังบ่ต๋าย เออ นั่นแหละ คือความสุขก๋าย สุขใจ๋ เนาะ นี่คือความสุข สุขะ พละ สุขังพลังน่ะนะ พละ พลังก็คือพละ พละก็คือกำลัง เออ กำลัง กำลังก๋าย กำลังใจ๋ มีพลังทั้งก๋าย มีพลังทั้งใจ๋ ถ้าบุญจะหมดก็ผ่อเอานี่เต๊อะ ผ่อเอาสี่อย่างนี้ง่ายๆ ตี้ตุ๊เจ้าจั่งปั๋นปอนว่า อายุ วัณโณ สุขัง พลัง เนี่ย ตี้เฮาจั่งปั๋นปอน กั๋นจะปั๋นปอนหื้อละอ่อนก็ เออ อายุ วัณโณ สุขัง พลัง เน่อ แสดงว่าขอหื้อมีบุญเน่อ คนจะมีบุญได้ก็ต้องท่องคาถาบ่อยๆ ตาสีพา ตาสีพา ว่าบ่อยๆ ว่าเอาจ๋นติดปากจ๋นจ๋ำ อย่างกับคนบ่าเก่าตี้เปิ้นจ๋ำติดปากอะ เออ จ๋ำติดปากอย่างใด พอไปต้องสะดุดปั๊บ โอ้ พุทโธ ธัมโม สังโฆ เนี่ย เอาหัวไปจนใส่หั้น โอ้ พุทโธ ธัมโม สังโฆ จะเยียะอะหยังก็ โอ้ พุทโธ ธัมโม สังโฆ แต่บ่าเดี่ยวนี้เหลือ ดูเหมือนจะเหลืออยู่อย่างนึ่ง เออ สองอย่างนี้เต๊อะ จั่งได้ยินบ่อยๆ ธัมโมเหเต๊อะ เออ ธัมโมเหเต๊อะ สังโฆเหเต๊อะ แต่ตี้ได้ยินบ่อยๆ ก็ธัมโมเหเต๊อะ ธัมโม พุทโธ ธัมโม สังโฆเหเต๊อะ เออ อันเนี้ยคือกำมันติดปากมา ก็เกิดมาจากก๋านท่องคาถาบ่อยๆ นั่นน่ะ อันนี้ก็เหมือนกั๋น ตาสีพา ตาสีพา ท่องบ่อยๆ เออ ท่องเอาจ๋นมันเข้า ท่องเอาจ๋นมันจ๋ำติดใจ๋ แล้ววันหน้าเฮาจะฮู้เองว่า ทำไมถึงท่องว่าตาสีพา เออ ท่องแล้วมันได้บุญอย่างใด ได้บุญก่ะ เออ ลองท่องไปผ่อเต๊อะ บ่เจื้อลองท่องผ่อเต๊อะ เออ ตาสีพา ตาสีพานี่ นี่ช่องทางตี้ทำให้เกิดบุญนะ บุญ บุญของเฮา ญาติโยมตังหลาย ผู้มีบุญมีอายุยืน อายุ วัณโณ สุขัง พลัง เนี่ย มีอายุยืนก็ตั้งแต่เกิดมาจ๋นเถิงบ่าเดี่ยวเนี่ย ยืนบ่ายืนก็ยืนกว่าคนตี้เขาต๋ายก่อนเฮาก็แล้วกั๋น เออ เนาะ หมู่ตี้ได้ยินอยู่นี่อายุยืนตังนั้น คนตี้มีอายุยืนนี่มีบุญลูก เออ บุญเกิดจากอะหยัง จะทำหื้อมีอายุยืน อายุ วัณโณ สุขัง พลัง เนี่ย บุญเกิดจากอายุโท พลโท ธีโร วัณณโท ปฏิภาณโท สุขัสสะ ทาตา เมธาวี สุขัง โส อธิคัจฉติ อายุง ทัตวา นี่ปอนตี้ตุ๊เจ้าเปิ้นปั๋น เออ คนตี้มีอายุยืนนี่ เป๋นคนบ่ขี้จิ๊ลูก เออ เป๋นคนบ่ขี้จิ๊ แบ่งปั๋นเข้าของเงินทองเครื่องใจ๊ หื้ออาหารก๋านกิ๋นแก่คนแก่สัตว์ตี้เขาต้องก๋าน มีอายุ อายุมั่นยืนยาว จ้วยเหลือคนตกตุ๊กข์ได้ยาก นี่เป๋นคนตี้มีอายุยืน เปิ้นมีงานมีก๋านตี้ไหน เอาโรงทานไป นี่ อายุยืน อายุโท พละโท ธีโร วัณณโท ปฏิภาณโท เออ ผู้หื้อข้าวน้ำโภชนะอาหาร เหมือนกับหื้อจีวิตจิตใจ๋นะ เออ เถิงบางคนเกียมตั๋วจะไปออกโรงทานอยู่ละ เออ ไปต้องสะดุด สุมาเต๊อะ เอาหัวแม่ตี๋นไปหายเหีย เออ เอาหัวแม่ตี๋นไปหายเหีย ถูกหมอจักออก แต่ก็ต้องทำความเข้าใจ๋นะ เออ เล็บตี๋นหาย หมออั้นยังแสดงว่ายังมีบุญอยู่นะ ถ้าบุญบ่ก้ำบ่จูเนี่ย หายเถิงนิ้วนะ อันนี้ยังก้าเล็บสะเด็นออกไป เออ บ่ฮู้ บ่าเดี่ยวนี้ยังปวดตุ๊บๆ อยู่ฮู้บ่ฮู้เนาะ เออ ยัง อายุยังมีอยู่ แสดงว่าไปไหนมาไหนได้อยู่ ก็แสดงว่ายังมีอายุอยู่ แน่ อายุยืน เพราะเหตุหลายอย่างหลายประก๋าน ต้องท่องตาสีปาหื้อนักๆ ก๋านจ้วยจีวิตคนอื่นสัตว์อื่นก็ทำหื้ออายุยืนได้ ก๋านฮักษาต้นไม้ บ่จุดเหลาเผาป่า ก็จ้วยหื้อฮักษาอายุยืนได้ เพราะว่าสัตว์ตังหลาย ต้นไม้ตังหลาย สิ่งเหล่านั้นมีจีวิต บางอย่างก็มีจิตใจ๋ตวย บางอย่างมีก้าจีวิต อย่างต้นไม้นี่มันมีก้าจีวิต ต้นไม้ต้นหญ้านี่ ต้นดอกต้นดวงนี่ ใผมีดอกงามๆ นี่ฮ้องเพลงหื้อฟังตวยนะ ดอกมันก็จะได้งาม ใผมีต้นดอก ลองคลอเพลงหื้อมันฟังเบาๆ นะ เออ ดอกจะได้งาม นี่ถ้าตุ๊ลุงฮ้องเพลงจ่าง ตุ๊ลุงจะฮ้องเพลงหื้อต้นดอกหมู่นี้ฟัง มันฮ้องบ่จ่างนะ ก็ แต่มันก็ยังดีอยู่พ่อง ปอจะดี ปอตี้จะงามอยู่ เน่อ เน่ออุ้ยเน่อ ฮ้องเพลงหื้อดอกฟัง จะได้มีจีวิตจีวา มีจีวิต บางคนมีแต่จีวิตขาดจีวา เออ มีจีวิตอยู่ในเหงาสุบตบนั่นน่ะ เออ คนตี้มีอายุยืน เพราะฮักษาศีลข้อตี้หนึ่ง ข้อตี้หนึ่ง ไม่เบียดเบียนสัตว์ ไม่เบียดเบียนคนอื่นสัตว์อื่น ทั้งทางตรงและทางอ้อม บ่ทรมานเขา ผู้ตี้ทรมานคนอื่นสัตว์อื่น เอ้า อายุบ่ยืน ตี้จะมีผิวพรรณดีเปล่งปลั่ง ก็หมั่นทำบุญด้วยก๋านให้ทาน ก๋านให้ทาน ให้ทานข้าวน้ำโภชนะอาหาร มีอายุยืน ให้ทานข้าวน้ำโภชนะอาหาร มีผิวพรรณดี เพราะว่าข้าวน้ำโภชนะอาหารไปหล่อเลี้ยงร่างก๋าย หื้อยุกหื้อยาเป๋นทาน ให้ทานด้วยปัจจัยสี่เนาะ หื้อข้าวน้ำโภชนะอาหาร หื้อเสื้อผ้า อายุโท พละโท ธีโร วัณณะโท ปฏิภาณะโท หื้อเสื้อผ้าอาภรณ์ ผ้านุ่งผ้าห่ม จะหื้อของเก่าก็ได้ หื้อของใหม่ก็ดี เฮาหื้อของเก่าก็หื้อคนตี้เปิ้นต้องก๋าน เปิ้นใค่ได้ หื้อของใหม่ก็หื้อคนตี้เปิ้นต้องก๋าน เปิ้นใค่ได้ คนตี้เปิ้นบ่ใค่ได้จะไปยุ จะไปยัด จะไปยุหื้อเปิ้น แทนตี้จะได้บุญมันก็กลับบ่ได้บุญ อันนี้ต้องเลือก เลือกตี้หื้อ บัณฑิตต้องเลือกตี้หื้อ ถ้าบ่เลือกตี้หื้อก็บ่ได้ เปิ้นเรียกว่ามีอะหยังอะ เขาเรียกว่ามีสัปปุริสธรรมเนาะ มีสัปปุริสธรรม ถ้าผิดก็ขอสุมาเน่อครูบาอาจ๋ารย์ มันกึ๊ดบ่ได้ แล้วผิวพรรณดี เนื่องจากได้กิ๋นอาหารดี ได้ตบแต่งดี ได้ฮักษาดีเนาะ ฮักษา มียาฮักษาโรค ก็จะเยียะหื้อ อย่างตี้บอก ไปดำหัวครูบาอาจ๋ารย์ ไปดำหัวป้ออุ๊ยแม่อุ๊ย เอายาไปหื้อเปิ้น เฮาจะได้บ่มีโรคภัยไข้เจ็บ เพราะเฮาเอายาไปยาตี้เปิ้นมีโรค แต่โรคประจ๋ำตั๋ว กิ๋นยาไป ถ้ามันแม่นฮ่อม ถ้ามันเป๋นวิบากกรรม มีวาสนาต่อกั๋นแล้ว นิดๆ หน่อยๆ มันก็หายได้ เพิ่มพูนขึ้นมาได้ แต่ถ้าบ่มีวาสนาต่อกั๋นแล้ว ต่อเอาไปก๋องหื้อเต้าดอยนี่ก็ตึงบ่มีประโยชน์ต่อกั๋นนะ แต่ถ้ามีวาสนาต่อกั๋นแล้ว เต้าเข็มเล่มนึ่งมันก็มีประโยชน์ มีคุณค่าแก่กั๋นและกั๋น อันนี้ก็ฝากกั๋นเอาไว้ ต้องเติมบุญ อายุหื้อมันยืนยาวต่อไปกว่านี้ วรรณะผิวพรรณเปล่งปลั่งดูดีดูงาม บ่หม่นเหล้าเศร้าหมอง เนาะ มีผิวพรรณดี มีความสุขก๋ายสุขใจ๋ มีความสุขก๋าย มันจะเหี่ยวจะแห้ง มันจะเดินโคกเคกโคกเคก ก็มันเรื่องของมัน พอมันจะเดินอย่างหุ่นยนต์ก็เรื่องของมัน ผิวพรรณร่างก๋ายผ่ออย่างกับมนุษย์ต่างดาวก็เรื่องของมัน แต่เฮาก็ใจ๊มันไปเต้าตี้มันยังใจ๊ได้อยู่ ต๋ามสภาพของมัน มันยังเดินได้ก็ใจ๊มันเดิน ก็แสดงว่า ยังใจ๊ได้อยู่ มันยุบมันก๋ำได้ ก็แสดงว่ามันยังใจ๊ได้อยู่ ก็ใจ๊มันไป จะไปเดือดมัน มันหยังมาตุ้ย มันหยังมาผอม มันหยังมา ปวดหั้นปวดนี่ ก็มันเรื่องของมันอะ มันใค่ปวดก็ป่อยมันปวดไปก่ะ มันบ่ใค่งามก็เรื่องของมัน มันเรื่องของมันเนี่ยเนาะ เพราะมันสร้างเหตุมาอย่างนั้นแล้ว ก็ต๋ามใจ๋มันก่ะ แต่ว่าความสุข คือสุขเมื่อใจ๊ได้ต๋ามสภาพ สุขก๋าย ความสุขใจ๋ก็คือความอิ่มอกอิ่มใจ๋ ได้อู้ได้จ๋า ได้ทักทายปราศรัย ได้ยินได้ฟัง แล้วมีความอิ่มอกอิ่มใจ๋ ตื้นตันใจ๋ อย่างนี้เรียกว่าความสุขนะ ความสุข ใผจะสุขนักกว่านี้ก็แล้วแต่จะอธิบายเอาคนเดียวเน่อ ไปอธิบายเอาเต๊อะ พละก๋ำลัง ก็ยังย่างได้ เตียวได้ กิ๋นได้ นอนได้ หลับได้ หายใจ๋ได้อยู่ ยังนึกเถิงพุทโธ พุทโธ พุทโธได้อยู่ ก็แสดงว่ายังมีก๋ำลังอยู่ มีพละ มีก๋ำลัง ก็มีบุญเนาะ ถ้ามีบุญอยู่ แต่ว่าบุญเหล่านี้เสี้ยงได้นะ ถ้าบ่เติมมันเสี้ยงนะ เพราะว่าตี้เฮามีอยู่นี่ เฮากิ๋นบุญเก่าลู่ บุญใหม่เฮาได้สร้างมามากน้อยเพียงพอกับ เหมือนกับบุญเก่าตี้เฮาได้สร้างมาหรือไม่ ตรวจสำรวจตรวจตราผ่อหื้อดี ถ้าเอาไปเทียบกั๋นแล้วเนี่ย เฮาเกิดมาเป๋นคนนี่ เฮาเกิดมาในตระกูลใด ป้อแม่ของเฮาเป๋นคนชนิดใด ถ้าเฮาจะไปเกิดแถมกำ เฮาจะเหมือนกับป้อกับแม่เฮาได้วะ เฮาจะมีฐานะอย่างกับปัจจุบันนี้ได้วะ อันนี้ก็ต้องเทียบแหละ คนมีบุญเท่านั้น จะมีอายุ วรรณะ สุขะ พละ ถ้าบุญมันน้อย บุญมันจ๋อย บุญมันผอม ก็ต้องไปเติม เติมบุญ เติมบุญด้วยก๋านให้ทาน เติมบุญด้วยก๋านรักษาศีล เติมบุญด้วยไหว้พระสวดมนต์ เจริญเมตตาภาวนา อาบน้ำฟังธรรมบ่อยๆ เหล่านี้เป๋นเหตุเกิดแห่งบุญ โต้ มานั่งอยู่นี่ นั่งเก้าอี้ตั๋วนี้ตั๋วเดียว พัดๆ หมุนๆ อยู่นี่นี่ นั่งอยู่หน้าจอนี่ เอา บ่าเดี่ยวนี้ก็มีผู้ตี้ได้ทักทายมาตางหน้าจอนี่ก็จัดหลายลู่นี่ ผู้ตี้ปะกั๋นแต่เจ๊าก็น่าจัดนักจัดหลายอยู่เน่อ เฮ้อ บางพ่องว่าจะไปปู๊นเนี่ย ยังหันแมนหน้ามานี่อยู่ ก็เดี๋ยวว่าไปธรรมกายตวยเปิ้นปู๊นแล้ว ยังแมนหน้าสดมาหน้าจอนี่อยู่นี่ วันตี้ 22 เมื่อคืนเน่อ ปากั๋นมาแอ่ว นึกว่าไป กทม. อี้ ก็เฮาก็นึกว่าแม่ออกไป กทม. หากว่าบ่อยู่จะไปปู๊นน่ะ เฮ้อ บ่ใจ้คนนี้ก้า แหมคนก้า เออ จ๋ำผิด จ๋ำผิด เออ แหมคน ตี้เปิ้นว่าเปิ้นจะไป กทม. คนนี้บ่ไป เนาะ ไป อะไร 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 อะไรลูกค้า อะไรลูกค้า บ่ไปเตื้อ เดี๋ยวก่อน ทักทายกั๋นตางไลน์ก่อนเน่อ เดี๋ยว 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 หมู่ตี้มีโทรศัพท์กำไว้หั้น ไปฟั่งตั๊กมาเตื้อนะ ไอ้จดไว้เน่อ ใผตี้บ่มีเบอร์โทรของตุ๊ลุงดอย เออ 093 272 2499 เบอร์ตุ๊ลุงดอยเน่อ ไปฟั่งโทรเตื้อนะ เดี๋ยวตุ๊ลุงตั๊กตางไลน์แล้วก่อน 093 272 2499 อันนี้จดไว้ จ๋ำไว้ก่อน เดี๋ยวก่อนเน่อ จะตั๊กตางไลน์ก่อน มีใผตั๊กมานี่ปะล้ำปะเหลือ เรียงลำดับมา เออ เรียงลำดับมา แม่ออกจากบ้านต้งโฮง เออ แม่ออกจากบ้านต้งโฮง แม่หลวง แม่หลวงทองโน ทองหน่วย จื้ออ่านยากแต๊ เป๋นหน่วยเป๋นก้อนลูเนี่ย แม่หลวงทองหน่วย อันนี้ตั๊กมา ว่าจาใด พระคุณเจ้าเมืองแป้ ชัดเจนดี ต้งโฮง สาธุ อนุโมทนา อันนี้ เด็กหญิงพร รัตนัง เย่ น้องพร รัตนัง ตั๊กมาแล้ว แม่อุ๊ยอำไพ เศรษฐสิทธิ อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยมแม่พิสมัย ตุ๊ลุง คืนนี้ฟังเตสน์สบายใจ๋แต๊ๆ จังหวะอั้น สาธุ อนุโมทนา อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยมแม่พิสมัย ตุ๊ลุง คืนนี้ฟังเตสน์สบายใจ๋แต๊ๆ จังหวะอั้น สาธุ อนุโมทนา อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยมแม่พิสมัย ตุ๊ลุง คืนนี้ฟังเตสน์สบายใจ๋แต๊ๆ จังหวะอั้น สาธุ อนุโมทนา อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยมแม่พิสมัย ตุ๊ลุง คืนนี้ฟังเตสน์สบายใจ๋แต๊ๆ จังหวะอั้น สาธุ อนุโมทนา อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยมแม่พิสมัย อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยม อำไพ นี่ ตั๊กมานี่ อนุโมทนา คุณโยมแม่พิสมัย ตุ๊ลุง คืนนี้ฟังเตสน์สบายใจ๋แต๊ๆ จังหวะอั้น สาธุ อนุโมทนา เ